شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله رب العالمين، الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އިރުއޮއްސުމާ ގާތްވަމުންދާ މި ވަގުތުގަ އަޅުގަނޑުމެން ހެޔޮކަމުގަ ގަދައަޅާ ދެމިތިބުމަށް ނަސޭހަތްތެރިވަން. އާދެ، ރަމަޟާން މަހަކީ އަޅުކަމުގެ މޫސުމަކަށް ވީހިނދު، ސުންނަތްވެގެންވާ ގިނަގުނަ އަޅުކަމެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ މިވަނީ ޝަރުޢު ކުރައްވާފަ. ސުންނަތް އަޅުކަމުގެ ތެރެއިން މީސްތަކުން މިއަދު ހަނދާން ނެތިގެން ގޮސްފައިވާ، ނުވަތަ އެ އަޅުކަމަކާ މެދުގަ ފަރުވާ ކުޑަކޮށްފައިވާ އެތައް ކަމެއް ދީނުގެ ތެރޭގަ އެބަހުރި. އާދެ، ފަރުޟު ރޯދަޔާ، ފަރުޟު ނަމާދުތަކާ އެކުގަ ސުންނަތް އަޅުކަމެއް ގިނަކުރެވިއްޖެނަމަ، އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް އޭގެ މަތިވެރި ދަރުމަޔާ ޘަވާބު ލިބިގެންދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދުސީ ޙަދީޘްފުޅެއްގަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނީ، ما تقرب إلي عبدي بشيء أحب إلي مما افترضته عليه. ތިމަން ﷲ ގެ އަޅާ، ތިމަން ﷲ އަށް ކުއްތަންވުމަށް ކުރާ ކަންތައްތަކުގެ ތެރެއިން، ކުރާ ޢަމަލުތަކުގެ ތެރެއިން، ތިމަން ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ އެއީ ތިމަން ﷲ އެ އަޅާޔަށް ފަރުޟު ކުރައްވާފަ އަޅުކަމެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަލާނގެ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވަނީ މީސްތަކުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ދީނުގެ ފަރުޟުތައް އަދާކުރުމަށް. އެގޮތުން ފަރުޟު ފަސް ނަމާދާ، ފަރުޟުވެގެންވާ ރޯދަޔާ، ފަރުޟުވެގެންވާ ޒަކާތް، އޭގެ ތެރޭގަ ފިޠުރު ޒަކާތާ، އަދި މުދަލުގެ ޒަކާތާ، އަދި ހަމަ އެފަދައިން ކުޅަދާނަވެގެންވާ މީހާ ޢުމުރުން އެއްފަހަރު ފަރުޟު ޙައްޖު އަދާކުރުން. މީ ﷲ ތަޢާލާ އެންމެ ލޯބިވޮޑިގެންވާ ޢަމަލުތަކަކީ. ހަމަ އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުދުސީ ޙަދީޘްފުޅުގަ ވަޙީ ކުރައްވާފަ މިވަނީ، وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه. ތިމަން ﷲ ގެ އަޅާ ނަވާފިލްތަކުން، ސުންނަތް އަޅުކަމުން ތިމަން ﷲ އަށް ކުއްތަންވުމުގަ ދެމިހުރެޔޭ، ތިމަން ﷲ އެ އަޅެއްދެކެ ލޯބިވުމަށްދާންދެން. އާދެ، އެބަހީ ސުންނަތް އަޅުކަން ކުރުން ގިނަ ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އަޅުތަކުންނަށް ޙާޞިލްވެގެންދާ ކަމެއް. އެއަށްފަހުގަ މި ޙަދީޘްފުޅުގަ ވަނީ، فإذا أحببته كنت سمعه الذي يسمع به. ތިމަން ﷲ އެ އަޅެއްދެކެ ލޯބިވެއްޖެނަމަ، އޭނާ އެ ކަންފަތަކުން އަޑުއަހާ ކަންފަތަކީ، އެ އަޑު އިވޭ އަޑުއިވުމަކީ ތިމަން ﷲ ކަމުގަ ވެގެންދޭ. وبصره الذي يبصر به، އަދި އޭނާއަށް ފެންނަ ފެނުމަކީ ތިމަން ﷲ ކަމުގަ ވެގެންދޭ. ويده التي يبطش بها، އަދި އޭނާގެ އަތުން އެ ހިފާ ހިފުމަކީ ތިމަން ﷲ ކަމުގަ ވެގެންދޭ. ورجله التي يمشي بها، އަދި އޭނާގެ ދެފައިން ހިނގާ ހިނގުމަކީ ތިމަން ﷲ ކަމުގަ ވެގެންދޭ. އެބަހީ އޭނާގެ ދެލޮލުން ﷲ ތަޢާލާ ނަހީ ކުރައްވާފަ އެއްވެސް މަންޒަރެއް އޭނާ ނުބަލައި، ﷲ ތަޢާލާ ނަހީ ކުރައްވާފަ އެއްވެސް އަޑުތަކެއް އޭނާގެ ކަންފަތުން ނާހައި، ﷲ ތަޢާލާ ޙަރާމް ކުރައްވާފަ އެއްވެސް ކަމެއް އޭނާގެ އަތުންނާ ފައިން އޭނާ ނުކުރޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުތަކުންދެކެ ލޯބިވެވޮޑިގެންފިނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކަށް ދީންމަތީގަ ސާބިތުވެ ހުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުމުގެ ސަބަބުން ޙާޞިލްވާ ކަމެއް. އެއަށްފަހުގަ މި ޙަދީޘްފުޅުގަ ވަނީ، وإن سألني لأعطينه وإن استعاذني لأعيذنه. އޭނާ ކަމަކަށް އެދި ދުޢާކޮށްފިނަމަ، އޭނާގެ އެކަން ފުއްދަވާ ދެއްވާ ހުށީމޭ. އަދި އޭނާ ރައްކާތެރިކަން އެދިއްޖެނަމަ، އޭނާޔަށް ރައްކާތެރިކަން ދެއްވާ ހުށީމޭ. އާދެ، ސުންނަތް އަޅުކަމުގަ އަޅުގަނޑުމެން ދެމިތިބެއްޖެނަމަ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންދެކެ ލޯބިވެވޮޑިގަންނަވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެންދޭ. އެހެންކަމުން، ރަމަޟާން މަހު ފަރުޟު ނަމާދުތަކަށް އަޅުގަނޑުމެން ސަމާލުވާ ފަދައިން، ފަރުޟު ނަމާދުގެ އިސްފަހުގަ ކުރެވޭ ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވާން ޖެހޭ. ހަމަ އެފަދައިން ރަމަޟާން މަހަށް ޚާއްޞަ ވެފަ މިވާ ތަރާވީޙް ނަމާދު ކުރުމަށާ، އަދި އެ ނޫނަސް ވެސް ރެޔަކާ ދުވާލު ތެރޭގަ އަޅުގަނޑުމެންނަށް ބައްދަލުކުރާ ސުންނަތް އަޅުކަންތައް އަދާކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރައްކާތެރިވާންޖެހޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. عن النبي صلى الله عليه وسلم قال: أول ما يحاسب به العبد يوم القيامة من عمله الصلاة، أو كما قال عليه الصلاة والسلام. އަޅާގެ ޢަމަލުތަކު ތެރެއިން ޤިޔާމަތްދުވަހުގަ އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭ ޢަމަލަކީ އޭނާގެ ނަމާދެއް. فإن كان أكملها وإلا قال الله عز وجل: انظروا لعبدي من تطوع. އޭނާގެ އެ ނަމާދުގެ އަޅުކަން އޭނާ ފުރިހަމަ ކޮށްފަ ވާނަމަ، އޭނާޔަށް ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ދެއްވާނެތެ. އެކަމުން އުނިކަމެއް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ވަޙީ ކުރައްވާނެ، ތިމަން ﷲގެ އަޅާގެ ސުންނަތް އަޅުކަމެއް ވޭތޯ ތިޔަ ބޭކަލުން ބައްލަވާށޭ. فإن وجد له تطوع قال أكملوا به الفريضة. އޭނާގެ އެ ސުންނަތް އަޅުކަމުގެ ތެރެއިން އަޅުކަންތައްތަކުން ފަރުޟުތަކުގެ އުނިވެފައިވާ ބައިތައް ފުއްދެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެތެ. އެހެންކަމުން ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެންގެ ފަރުޟު އަޅުކަމުން އަޅުގަނޑުމެންނަށް އުނިވާ ދަރުމަޔާ ޘަވާބު އަޅުގަނޑުމެންނަށް ޙާޞިލް ކޮށްދޭ ކަމަކީ ސުންނަތް ނަމާދުތަކާ ސުންނަތް އަޅުކަން. އެއީ އިންސާނާ އެންމެ ފުރަތަމައިނު ޙިސާބު ބެއްލެވެނީ ނަމާދު ކަމުގަ ވެފަ، ނަމާދުގެ އެ ޙިސާބު ބެއްލެވުން އޭނާ ކާމިޔާބު ވެއްޖެ ކަމުގަ ވާނަމަ، އެހެން ޢަމަލުތަކުގަ އޭނާ ކާމިޔާބު ވާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެހެންކަމުން މި ރޯދަ މަހު އަޅުގަނޑުމެން ސުންނަތް އަޅުކަން ކުރާ ބަޔަކަށް ވުމަށް އަޅުގަނޑުމެން ތަމްރީނު ލިބިގަންނަން ޖެހޭ އެބަ. ސުންނަތްތަކަށް ފަރުވާ ކުޑަކުރާ ބޭފުޅެއްނަމަ، ސުންނަތްތައް އަދާކުރުމަށް ފަރުވާތެރިވެލެއްވުމަށް ނަޞޭޙަތްތެރިވަން. ޢާއްމުކޮށް ސުންނަތްތައް އަދާކުރައްވާ ބޭފުޅެއްނަމަ، ސުންނަތްތަކުގެ ތެރެއިން އަދާ ނުކުރެވި ހުރި ސުންނަތް ނަމާދުތަކުގެ މި މަޢުލޫމާތު ހޯދާ، އެ ސުންނަތްތައް އަދާކުރުމަށް ނަޞޭޙަތްތެރިވަން. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ފަރުޟު އަޅުކަން ފިޔަވާ ސުންނަތް ނަމާދުތައް ކުރުން އެންމެ މޮޅު އިތުރުވެގެން ވަނީ އަޅުގަނޑުމެންގެ ގެތަކުގައި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނީ، صلوا أيها الناس في بيوتكم. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ގެތަކުގަ ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. فإن أفضل صلاة المرء في بيته إلا صلاة المكتوبة. އެހެނީ މީހަކު ކުރާ ފަރުޟު ނަމާދު ފިޔަވާ، ދެން އެންމެ ހެޔޮވެގެން ވަނީ އޭނާގެ ގޭގާ ކުރާ ނަމާދެއް. އާދެ، ގޭގާ ކުރާ ނަމާދު މިފަދައިން ހެޔޮވެގެން ވަނީ ތިމާގެ ގޯތި ގެދޮރުގަ ތިމާގެ އަނބިދަރިންނަށް ހުރި ނަމޫނާއެއްކަމުގަ ވާން އެބަޖެހޭ. ގޯތި ގެދޮރަކީ ގޭގެ ފިރިހެންވެރިން ވެސް ނަމާދު ކުރަން އޮތް ތަނެއްކަމުގަ ދީނުގަ ވަނީ ކަނޑައެޅިފަ. އެކަމަކު އެއީ ފަރުޟު ނަމާދުތައް ފިޔަވާ. އެހެންވީމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ތިބާ ގޭގަ ނަމާދު ކުރާށޭ، އެހެނީ އެކަމަކީ ގޭގަ ބަރަކާތް ލެއްވޭ ކަމެކޭ. އާދެ، ނަމާދަށް، ޤުރުއާން ކިޔުމަށް، އަދި އެހެން ހެޔޮ ޢަމަލުތައް ކުރުމަކީ ގޭގަ ﷲ ތަޢާލާ ބަރަކާތް އިތުރު ކުރައްވާ ކަމެއް. ގޯތިގެދޮރުގަ ބަރަކާތް ލެއްވުމަކީ އެތާގެ ދިރިއުޅުން ﷲ ތަޢާލާ ފަސޭހަ ކޮށްދެއްވާ، އުފާވެރި ކޮށްދެއްވާ، ތަނަވަސް ކޮށްދެއްވާ ކަމެއް. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް ގޯތިގެދޮރުގެ ދަތިކަމާ، ގޭ ތެރޭގެ ނުތަނަވަސްކަމާ، ޢާއިލީ ނުތަނަވަސްކަމާ، މި ހުރިހާ ކަމެއް ކުރިމަތިވެފައިވާ ހިނދު، މިކަންކަމުގެ އެއް ޙައްލަކީ ގޭތެރޭގަ ސުންނަތް ނަމާދު ކުރުން. ޚާއްޞަކޮށް ގޭތެރޭގަ ނަމާދު ކޮށްލަން ތަންކޮޅެއް ލިބިފައިވާ ބޭފުޅަކަށް އަޅުގަނޑު ދަންނަވާނީ ސުންނަތް ނަމާދުތައް ގޭގަ ކޮށްލުމަށް. ނަމަވެސް މިހެން ދަންނަވާ ހިނދުގަ ވެސް ސުންނަތް ނަމާދުތައް ގޭގަ ކުރުމަށް ބެހެއްޓުމަކީ އޭނާޔަށް ނަމާދުތައް ނުކޮށް ދޫކޮށްލެވޭ ކަމަކަށް ވާކަމުގަ ވާނަމަ، ފަރުޟު ނަމާދުތަކަށް ފަހުގަ މިސްކިތުގަ ނަމަވެސް އެ ސުންނަތް އަދާ ކުރުން އެއީ ހަމަ ތިމާ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް މިސްކިތުގަ ސުންނަތް ނަމާދު އަދާކުރުމުގެ ވާހަކަ ދަންނަވާ ހިނދުގަ، ފަރުޟު ފަސް ނަމާދުގެ އިސްފަހުގަ ކުރެވޭ ސުންނަތްތަކުގެ ތެރެއިން 12 ރަކުޢަތަކީ، އޭގެ ރަވާތިބް ސުންނަތްތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ދަރުމަޔާ ޘަވާބު ލައްވާފައިވާ ރަކުޢަތްތަކެއް. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، حفظت من النبي صلى الله عليه وسلم 10 ركعات. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް 12 ރަކުޢަތެއް ކުރުމަށް ނުވަތަ 10 ރަކުޢަތެއް ކުރުމަށް ތިމަން ކަލޭފާނަށް އިރުޝާދު ދެއްވި. އާދެ، ބައެއް ރިވާޔަތްތަކުގަ އެ 12 ރަކުޢަތް ބަޔާން ކޮށްދެއްވަނީ، އެއީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތާ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތާ، މެންދުރު ނަމާދުގެ ފަހު ސުންނަތުގެ ދެ ރަކުޢަތާ، އެއަށްފަހުގަ މަޣްރިބް ނަމާދުގެ ފަހު ސުންނަތުގެ ދެ ރަކަޢަތް، އަދި ޢިޝާ ނަމާދުގެ ފަހު ސުންނަތުގެ ދެ ރަކަޢަތް. މި 12 ރަކަޢަތަށް ރައްކާތެރިވެއްޖެ މީހަކަށް ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަވޭ. އަދި އޭގެ ތެރެއިން ވެސް ބައެއް މި 12 ރަވާތިބް ސުންނަތުގެ 12 ރަކުޢަތުގެ ތެރެއިން ބައެއް ރަކުޢަތްތައް ބައެއް ސުންނަތަކީ އަނެއްބައި ސުންނަތަށް ވުރެ ވެސް ދަރުމަޔާ ޘަވާބު އިތުރުވެގެންވާ ސުންނަތްތަކެއް. އެގޮތުން ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތަކީ ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށް ވުރެ ދަރުމަޔާ ޘަވާބު އިތުރުވެގެންވާ ދެ ރަކުޢަތް ކަމުގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ، لم يكن النبي صلى الله عليه وسلم على شيء من النوافل أشد منه تعاهدا على ركعتي الفجر. ސުންނަތް ނަމާދުތަކު ތެރެއިން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ނަމާދަކަށް އެންމެ ބޮޑަށް ފަރުވާތެރިވެ ވަޑައިގަންނަވާ ނަމާދަކީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތެއް. އެހެންވީމަ، ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވުމަށް ނަޞޭޙަތްތެރިވަން. ހަމަ އެއާއެއްކޮށް، އެ ރަވާތިބް ސުންނަތުގެ 12 ރަކަޢަތުގެ އިތުރުން ޢަޞުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކަޢަތް، ހަމަ އެފަދައިން ކޮންމެ ބަންގިޔާ ގަމަތަކުން ދެ ރަކަޢަތް ކުރުން ސުންނަތްވެގެންވޭ. އެގޮތުން މަޣްރިބް ނަމާދުގަ ބަންގިޔަށް ފަހުގަ ކުރެވޭ ދެ ރަކަޢަތާ، އަދި ޢިޝާ ނަމާދުގެ ބަންގިޔަށް ފަހުގަ ކުރެވޭ ދެ ރަކަޢަތް ވެސް ހިމެނޭ. ހަމަ އެގޮތަށް ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ ސުންނަތް ނަމާދުތަކު ތެރެއިން ޟުޙާ ނަމާދަށް. ޟުޙާ ނަމާދަކީ އެއީ ހެނދުނުގެ ވަގުތުގަ ކުރެވޭ ނަމާދު. ޟުޙާ ނަމާދަކީ ވަރަށް މަތިވެރި ދަރުމަޔާ ޘަވާބު އެ ނަމާދުގައި ހިމެނިގެންވާ ނަމާދެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޟުޙާ ނަމާދުގެ ވަގުތު ބަޔާންކޮށްދެއްވާ ޙަދީޘް ކުރައްވަނީ، صلاة الأوابين حين ترمض الفصال. އައްވާބީން ނަމާދު، އެބަހީ ޟުޙާ ނަމާދަކީ އެއީ ޅަ ޖަމަލުގެ ބަނޑަށް ހޫނުވެގަންނަ ވަގުތުގަ ކުރެވޭ ނަމާދެއް. އާދެ، حين ترمض الفصال އެ ބަހުގެ މާނަޔަކީ، ޅަ ޖަމަލުތައް ބިންމަތީގަ ބަނޑުޖަހަން ތިބެ، ހެނދުނުގެ އަވިގަނޑު އަރާގެން އައިސް ބިންގަނޑު ހޫނުވެގެންދާ ވަގުތު، އެ ޖަމަލުތައް ތެދުވެ ގަންނަ ވަގުތަކީ، އެއީ ހެނދުނުގެ ނަމާދު ނުވަތަ ޟުޙާ ނަމާދު ކުރުން އެންމެ ސުންނަތްވެގެންވާ ވަގުތަކީ. އެގޮތުން ބަލާއިރުގަ ހެނދުނުގެ 9:10 ޖަހާލާކަން ހާއިރަކީ އެންމެ ހެނދުނުގެ ހޫނު ގަދަވެގެންދާ ވަގުތު ކަމުގަ ވާ ހިނދު ޟުޙާ ނަމާދު ކުރުން އެންމެ ރަނގަޅީ އެ ވަގުތު. ނަމަވެސް ފަތިސް ނަމާދަށް ފަހުގަ އިރު އެރާތާ އިރުކޮޅެއް ފަހުން ފަށައިގެން ގޮސް މެންދުރު ނަމާދުގެ ކުރީގެ ވަގުތާ ހަމަޔަށް ޟުޙާ ނަމާދު ކުރުމުގެ ވަގުތު ދެމިގެންދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، يصبح على كل سلامى من أحدكم صدقة. ތިޔަބައިމީހުން ތެރެއިން ކޮންމެ މީހަކަށް، ކޮންމެ ދުވަހަކުވެސް އޭނާގެ ހަށިގަނޑުގައިވާ ހުޅުތަކާ ގުނަންތަކުގެ ޢަދަދަށް ޞަދަޤާތް ކުރުން އޭނާގެ މައްޗަށް ވޭ. فكل تسبيحة صدقة. އޭނަ ކިޔާ ކޮންމެ ތަސްބީޙައަކީ ޞަދަޤާތެކޭ، ދަރުމަޔާ ޘަވާބު ލިބޭނެ ކަމެކޭ. وكل تحميدة صدقة. އޭނާ ކުރާ ކޮންމެ ޙަމްދު ކުރުމަކީ، ތަޙްމީދަކީ ޞަދަޤާތެކޭ. وكل تهليلة صدقة. އޭނާ ކިޔާ ކޮންމެ ތަހްލީލަކީ، އެބަހީ لا إله إلا الله އެ ކަލިމަ ކިޔާ ކޮންމެ ފަހަރަކު އެއީ ޞަދަޤާތެކޭ. وكل تكبيرة صدقة. ކޮންމެ ތަކްބީރަކީ، އެބަހީ الله أكبر އެފަދައިން ކިޔާ ކޮންމެ ފަހަރަކު އެއީ ޞަދަޤާތެކޭ. وأمر بالمعروف صدقة ونهي عن المنكر صدقة. ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުމަކީ އެއީ އެކަމުގެ ދަރުމަޔާ ޘަވާބު ލިބޭނެ ކަމެކޭ. އަދި މުންކަރާތްތައް ނަހީ ކުރުމަކީ އެއީ އެކަމުގެ ދަރުމަޔާ ޘަވާބު ލިބޭނެ ކަމެކޭ. ويجزئ من ذلك ركعتان يركعهما من الضحى. އެ ހުރިހާ ކަމަކަށް އެ ދަރުމަޔާ ޘަވާބުތައް އޭނާޔަށް އެ ހުރިހާ ކަމެއް ޙާޞިލް ކޮށްދޭ ކަމަކީ، ޟުޙާގެ ވަގުތުގަ ކުރެވޭ ދެ ރަކުޢަތް ނަމާދެއް. ހެނދުނުގެ ވަގުތުގަ އޭނަ ކުރާ ދެ ރަކުޢަތް ނަމާދަކީ، އޭނާގެ ހަށިގަނޑުގަ ﷲ ތަޢާލާ ލައްވާ ހުރިހާ ގުނަވަންތަކަކާ ހުޅުތަކެއްގެ މަތިން އޭނާ އަދާކުރަން ޖެހޭ ޞަދަޤާތް ނުވަތަ ހެޔޮކަމުގެ ބަދަލުގަ ވެ ފުދިގެން ދާވަރުގެ މާތްވެގެންވާ ދެ ރަކުޢަތް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި ސުންނަތް ނަމާދުތަކު ތެރޭގަ ހަމަ އެފަދައިން ހިމެނިގެންދޭ ވިތުރި ވެސް. އަދި ހަމަ އެފަދައިން ރަމަޟާން މަހު އަޅުގަނޑުމެން މި ކުރަމުންދާ ސުންނަތް އެއީ ތަރާވީޙް ނަމާދަކީ، އެވެސް އޭގެ ދަރުމަޔާ ޘަވާބު މަތިވެރިވެގެންވާ ސުންނަތް ނަމާދެއް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގެ ރޭ އަޅުކަން އީމާންވެ ހުރެ އަދި އޭގެ ދަރުމަޔާ ޘަވާބު އެދިގެން ކޮށްފި މީހާޔަށް އޭނާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އާދެ، ރަމަޟާން މަހު ކުރެވޭ ރޭގަނޑުގެ ނަމާދަށް ތަރާވީޙް ނަމާދޭ ނަންދެވިގެން ވަނީ، އެއީ ވަރަށް ދިގުކޮށް އެ ނަމާދުތައް ކުރާ ހިނދުގަ ދެ ރަކުޢަތަށް ފަހުގަ ސަލާންދީ، އަދި ކޮންމެސް ވަރެއްގެ ރާޙަތަކަށް އިށީނދެލާގެން އިންނަ އިނުމުގެ ސަބަބުން. އެހެންވީމަ، ރަމަޟާން މަހުގެ މި ކުރެވޭ ސުންނަތް ނަމާދު، ތަރާވީޙް ނަމާދަކީ، އެއީ އޭގަ މަތިވެރި ދަރުމަޔާ ޘަވާބު އެކުލެވިގެންވާ ސުންނަތް ނަމާދެއް. ހަމަ އެގޮތަށް މިސްކިތުގެ ސުންނަތް ތަޙިއްޔަތުލް މަސްޖިދް، ހަމަ އެފަދައިން ވުޟޫގެ ސުންނަތުގެ ދެ ރަކުޢަތް، ހަމަ އެގޮތަށް ދަތުރުވެރިޔާ ދަތުރު ފެށުމުގެ ކުރިން ކުރާ ސުންނަތާ، ދަތުރުން އެނބުރި އައުމަށްފަހު ކުރާ ސުންނަތާ، ހަމަ އެގޮތަށް ދެ ޢިޝާގެ ދެމެދުގަ ކުރެވޭ ސުންނަތް. އެބަހީ މަޣްރިބާ ޢިޝާޔާ ދެމެދު ތިމާ އެދުނު ވަރަކަށް ސުންނަތް، ތިމާ ބޭނުން ވަރަކަށް ސުންނަތުގެ ދެ ރަކުޢަތް ކުރުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަދި އަޅުގަނޑު މިތާގަ ދަންނަވާލަން ބޭނުންވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، "وجعلت قرة عيني في الصلاة." ތިމަން ކަލޭގެފާނުގެ ލޮލުގެ ފިނިކަން ލައްވާފަނީ ނަމާދުގައި. އަދި އެކަލޭގެފާނު ކަމެއް ދަމެއް ބޮޑުވެއްޖެ ނަމަ، ނަމާދަށް އަރާ ވަޑައިގަންނަވާ. އެހެންވީމަ، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ގިނަކުރުމަށް މަސައްކަތް ކުރާ ހިނދު، ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވެ، ސުންނަތް ނަމާދުތައް ކުރުމަށް އަޅުގަނޑުމެން އެހުނަށްވުރެ ބޮޑަށް ސަމާލުވެލެއްވުމަށް އަޅުގަނޑު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر رمضان.